నా పేరు నాజ్ అండి. నేను డాక్టర్ కేర్ హోమియోపతి 22 ఇయర్స్ తీసుకున్నాను. ముందు నాకు ఎలర్జీస్ ఉండేవి, డస్ట్ ఎలర్జీస్ అవన్నీ. అది సిట్రజిన్ ఆల్మోస్ట్ 10 ఇయర్స్ వరకు యూజ్ చేశా, తగ్గలేదు. వాటర్లో చేయబట్టినా నాకు తుమ్ములు వచ్చేసేవి. అట్లాంటిది ఇంకా హోమియోపతి ట్రై చేశాను. 2 ఇయర్స్ తగిలింది కానీ బాగానే తగ్గింది నాకు. సో 2020 నుంచి ఇంకా నేను హోమియోపతి కూడా వదిలేసా. ఇప్పుడు నాకంతా బాగానే. థ్యాంక్స్ టు డాక్టర్ కేర్. కోట్లాది మంది నమ్మకమైన ఎంపిక డాక్టర్ కేర్ హోమియోపతి. ఇప్పుడు పరిష్కారం ఎదురుగానే ఉంది.